హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 2 శ్రీమద్ భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकम्. वन्देऽहं श्रीगुरो श्रीयुतपदकमलं श्रीगुरून् वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्यदेवम् श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमो ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने. नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. సో ఈరోజు భగవద్గీత ఈ అవగాహన లెవెల్ 2 క్లాస్లో మనము 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయాన్ని మనము ఈరోజు అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో పూర్వపు అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణాలు అనేటువంటి ఆ అధ్యాయంలో ప్రకృతి త్రిగుణాలు అంటే ఏమిటి, మరి అవి ఏ విధంగా జీవుణ్ణి బంధిస్తూ ఉన్నాయి అనేటువంటి అంశాలు, అలాగే అవి ఏ విధంగా ముక్తిని కలగజేస్తాయి, మరి ఆ గుణాలలో ఉన్నటువంటి జీవుడు తదుపరి గమ్యం ఏ విధంగా ఉంటుంది మొదలైనటువంటి అంశాలను భగవంతుడు వివరించిన తర్వాత ఆ 3 గుణాలకు అతీతుడు కావాలను అని చెప్పడము, మరి ఆ 3 గుణాలకు అతీతుడైనటువంటి వాని యొక్క లక్షణాలను అర్జునుడు అడగగా శ్రీకృష్ణ భగవానుల వారు వివరించినటువంటి ఆ అధ్యాయాన్ని మనము చూసినటువంటిది. ఇక ఈరోజు ఈ 15వ అధ్యాయమైనటువంటి పురుషోత్తమ యోగము అనేటువంటి అధ్యాయము, ఈ అధ్యాయంలోని మొదటి శ్లోకం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమద శాకం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద సవేదవిత్. శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. శ్రీ భగవాను వాచ, శ్రీకృష్ణ భగవానుడు పలికెను అని చెప్తున్నారు. ఏమంటున్నాడైనా?
ఊర్ధ్వమూలమదశాకం అశ్వత్థ ప్రాహురవ్యయం. ఊర్ధ్వమూలం అంటే వేళ్ళు పైముఖంగాను, అతశాకం శాఖలు క్రింది ముఖంగాను, కొమ్మలు క్రింది ముఖంగాను, అశ్వత్థ ప్రాహురవ్యయం అశ్వత్థ వృక్షము ఒకటి ఉన్నది అని చెప్పబడినది అంటూ చెప్తూ ఉన్నారు. అంటే ఇక్కడ చెప్తున్నారు ఆ భగవంతుడు వేళ్ళు పైముఖంగాను, కొమ్మలు కింది ముఖంగాను, వేద మంత్రాలు ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షము ఉన్నది అని చెప్పబడింది. ఈ వృక్షమును తెలిసిన వాడు వేదాలను తెలిసినటువంటి వాడు అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే ఈ భౌతిక జగత్తు యొక్క బంధనము అశ్వత్థ వృక్షంతో పోల్చబడినటువంటిది ఇక్కడ. సో ఆ విధంగా మరి ఈ భౌతిక జగత్తు అనేటువంటి అశ్వత్థ వృక్షము అది మరి ఆ కామ్య కర్మలలో నెలకొనేటువంటి వాడు. మరి ఇక ఆ అశ్వత్థ వృక్షము అనేటువంటి దాంట్లో అంతమే లేకుండా ఒక శాఖ నుండి మరొక శాఖకు, అంటే ఒక కొమ్మ నుండి మరొక కొమ్మకు నిరంతరము మారుతూ ఉండేటువంటిది. కాబట్టి ఇక వారికి మోక్షము కలిగేటువంటి అవకాశమే లేదు అని చెప్పబడుతుంది. సో ఇంకా చెప్తూ ఉన్నారు, అదచ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖా గుణ ప్రవృద్ధ విషయ ప్రబాలాః అదచ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. సో ఇంకా చెప్తున్నారు, మరి ఈ వృక్షం యొక్క కొమ్మలు, అంటే ఈ అశ్వత్థ వృక్షం యొక్క కొమ్మలు 3 గుణాల ద్వారా పోషింపబడుతూ, ఎలాగైతే సాధారణ వృక్షము నీళ్ల ద్వారా వేర్ల నుంచి నీళ్లు అందుకుంటూ పోషింపబడుతూ ఉంటుందో, అలాగే ఈ అశ్వత్థ వృక్షము, సో ఈ యొక్క వృక్షము కొమ్మలు ప్రకృతి యొక్క 3 గుణాల ద్వారా పోషింపబడుతూ కిందికి మరియు పైకి విస్తరించి ఉండును. ఇక దాని యొక్క రెమ్మలు అవి ఇంద్రియ విషయాలుగాను, ఈ వృక్షపు వేర్లు కింది ముఖంగా కూడా వెళుతూ మానవ సమాజంలోని కామ్యకర్మలకు మరి బంధింపబడి ఉంటాయి అంటూ ఆ అశ్వత్థ వృక్షం యొక్క మరికొంత వివరణ ఇక్కడ ఇవ్వబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ అశ్వత్థ వృక్షం యొక్క కొమ్మలు అన్ని దిక్కులా వ్యాపించి ఉన్నాయి అని చెప్తూ ఉంటుంటారు. దాని క్రింది భాగాలలో, అంటే ఈ అశ్వత్థ వృక్షం యొక్క క్రింది భాగాలలో నానా రకాలైనటువంటి జీవరూపాలు, అంటే మానవులు, పశువులు, గుర్రాలు, ఆవులు, కుక్కలు, పిల్లులు, ఈ సృష్టిలో ఉండేటువంటి జీవజాతులు అన్ని ఉంటాయని చెప్తుంటారు. ఇక పై భాగాలలో ఉన్నతమైనటువంటి జీవులు, అంటే దేవతలు, గంధర్వులు వంటి ఆ ఉన్నతమైనటువంటి జీవులు ఉంటారు అని చెప్తూ ఉంటుంటారు. అలాగే ఇక్కడ ఈ చెట్టు యొక్క రెమ్మలు ఇంద్రియ విషయాలుగా భావించబడ్డటువంటి, మరి వాస్తవానికి ఈ అశ్వత్థ వృక్షం యొక్క నిజ రూపము ఈ భౌతిక జగత్తులో అర్థం కానిదిగా చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఇది ఈ భౌతిక జగత్తు అనేటువంటిది ఆధ్యాత్మిక జగత్తు యొక్క ప్రతిబింబం. సో ఎలాగైతే ఇక్కడ చూడండి, ఒక ఈ వృక్షం వేర్లు పైకి గాను శాఖలు కిందిగా ఉండేటువంటి వృక్షము దేనిది నిజమైనటువంటి వృక్షం యొక్క ప్రతిబింబంగా మనకి ఒక నీటి తటము వద్ద కనిపిస్తూ ఉంటుంది. సో కనుక మరి ఈ అశ్వత్థ వృక్షంలో ఉండేటువంటి వాళ్ళు ఒక జన్మ నుండి మరొక జన్మకి, అంటే ఒక శాఖ నుండి మరొక శాఖకు నిరంతరము మారుతూ ఉండేటువంటి. ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, నరూపమస్యేహ తతోపలభ్యతే
నాంతో నాదైర్న చ సంప్రతిష్ఠా అశ్వత్థమేనం సువిరూఢమూలం అసంగ శస్త్రేణ దృఢేన చిత్వా. సో తత పదం తత్పరిమార్గితవ్యం యస్మిన్ గతా న నివర్తంతి భూయః తమేవ చాద్యం పురుషం ప్రపద్యే యత ప్రవృత్తి ప్రసృతా పురాణి. మరి ఈ వృక్షం యొక్క నిజ రూపము ఈ లోకంలో ఎవ్వడికీ తెలియదు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే దీని యొక్క వృక్షం యొక్క నిజ రూపం ఈ జగత్తులో కనుగొనబడనటువంటిది. మరి అది ఎక్కడ నుండి ఎక్కడ ముగుస్తుంది, ఎక్కడ ఆరంభమవుతుంది, దాని మూలం ఎక్కడ ఉన్నది అనే విషయాన్ని కూడా ఈ లోకంలో ఎవడూ తెలుసుకోలేరు అని చెప్తున్నారు. అంటే ఈ అశ్వత్థ వృక్షం ఆది మధ్య అంతాలు ఎక్కడ అనే విషయం కూడా ఈ లోకంలో ఎవడూ తెలుసుకోనలేరు. మరి కానీ ఇక్కడ చెప్తూ ఉన్నటువంటి స్థిరంగా నాటుకున్నటువంటి వేళ్లతో విలసిల్లుతూ ఉన్న ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యము అనే ఖడ్గంతో ఖండించి వేయాలి అంటూ చెప్తున్నారు. అసంగ శస్త్రేణ దృఢేన చిత్వా, స్థిరమైనటువంటి మరి ఆ అంటే వైరాగ్యము అనేటువంటి ఖడ్గంతో ఖండించి వేయాలి అని చెప్పబడుతూ ఉన్నటువంటి తదుపరి పునర్జన్మ లేకుండా చేసే పరమపదాన్ని వెతకాలి. ఏంటి మరి పునర్జన్మ లేకుండా చేసేటువంటిది? ఆ భగవంతుని యొక్క సాంగత్వము, ఆ గోలోక వృందావనం. అందుకే చెప్తున్నారు తదుపరి మరి ఇక ఎక్కడకు వెళ్ళిన తర్వాత తాను తిరిగి రాడో అంటే పునర్జన్మ లేకుండా చేసేటువంటి పరమపదాన్ని వెతకాలి. యవ్వని నుండి సమస్తము ఆరంభమైనదో మరియు యవ్వని నుండి అనంతకాలంగా సమస్తము వ్యాపించి ఉన్నదో అట్టి పరమ పురుషుణ్ణి శరణు నొందాలి అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ అశ్వత్థ వృక్షము యొక్క నిజ రూపము భౌతిక జగత్తులో అర్థం కానిదిగా చెప్పబడుతూ ఉన్నటువంటి మరి మూలం పైకి ఉన్నందువలన ఇది నిజ వృక్ష విస్తారము ఇంకొక వైపుగా ఉన్నది అనేది మనం తెలుసుకోవలసి ఉన్నాను. సో మరి ఆ విధంగా ఆ వ్యాపించి ఉన్నటువంటి దానిని అసంగ అనే పదం ఇక్కడ చెప్పబడుతుంది. అంటే ఇంద్రియ భోగాల పట్ల ఆసక్తి, అంటే ప్రకృతిపై ఆధిపత్యము చలాయించాలి అనేవి అతి ప్రబలంగా ఉండేటువంటి మరి అందుకే ప్రామాణికమైనటువంటి శాస్త్రాలను గ్రంథాలను అనుసరించి మరి ఇక అతడు నిజమైనటువంటి జ్ఞానము ద్వారా అంటే వైరాగ్యాన్ని ప్రదర్శిస్తూ ఈ భౌతిక బంధనాల నుండి విముక్తి చెందాలి అని చెప్తున్నారు. అంటే ఆధ్యాత్మిక విజ్ఞానము ద్వారా వైరాగ్యాన్ని పొంది వైరాగ్యాన్ని నేర్చుకొని దాని నుండి ఈ భౌతిక జగత్తు నుండి బయటపడాలి అని చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు నిర్మాణమోహాజిత సంగదోష అధ్యాత్మ నిత్యా వినివృత్త కామాః ద్వంద్వై విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢ పదమవ్యయం తత్. సో మరి ఇంకా ఇక్కడ చెప్తున్నారు పుట్టిన ఈ శ్లోకంలో చెప్తున్న విద్యా గొప్పతనము, మోహము, అనురాగ దోషాన్ని జయించి నిత్యమైన దానిని అర్థం చేసుకున్నవారు కోరికలన్నింటినీ విడిచిపెట్టి సుఖ దుఃఖాది ద్వంద్వాలకు అతీతులై పరమ పురుషునికి శరణజొచ్చేవారు
శాశ్వతమైన బ్రహ్మ పదమును పొందుతారు. నిర్మహాన, ఇక్కడ మాన అంటే మిథ్యా గొప్పతనం, మోహము, జిత అంటే జయించి, అంటే ఆ మిథ్యా గొప్పతనాన్ని, మోహాన్ని జయించినటువంటి వాడు, వాస్తవమైనటువంటి దాన్ని అర్థం చేసుకున్నటువంటి వాడు, నిత్యంగా ఉండేటువంటి శాశ్వతమైనటువంటి దానిని. ఏంటి మరి శాశ్వతం ఉండేది? ఆత్మ మరియు పరమాత్మ, ఆ భగవంతుని యొక్క అంశాలుగా ఆత్మ కూడా శాశ్వతంగా ఉండేది. సుఖ దుఃఖాలు వంటి ద్వంద్వాలకు అతీతులై మరి మన యొక్క స్వధర్మాన్ని తెలుసుకొని ఆ భగవంతునికి శరణుదొచ్చి ఉండేటువంటి వాళ్ళు శాశ్వతమైన బ్రహ్మ పదాన్ని పొందుతారు. సో అంతకుముందు అధ్యాయంలో ఆ బ్రహ్మమునకు కూడా నేనే, ఏంటి ఆ బ్రహ్మము అంటే అమృతమయమైనది, నశింపు లేనటువంటిది, నిత్యమైనటువంటి ఆ చర్మ సుఖానికి సహజ స్థితి అయినటువంటి ఆ నిరాకార బ్రహ్మానికి కూడా భగవంతుడే ఆధారము అని చెప్పబడుతున్నారు. సో అందుకే బ్రహ్మ పదాన్ని పొందుతారు అంటే ఆ భగవంతుని యొక్క ధామాన్ని పొందుతారు అనేటువంటి చెప్తారు. అంటే ఈ విషయాలను యథార్థంగా అర్థం చేసుకున్నటువంటి అతడు ఆ సుఖ దుఃఖాలు, లాభ నష్టాలు అనేటువంటి ద్వంద్వాల నుండి ముక్తుడవుతాడు అని చెప్తుంది. ఎందుకంటే అతడు జ్ఞానపూర్ణుడై ఉన్నటువంటి కారణంగా మరి వాటి నుండి విముక్తుడై ఆ దేవదేవునికి శరణజొచ్చడం అతనికి సాధ్యమవుతుంది. అందుకే అతడు బ్రహ్మపదాన్ని పొందుతాడు అని చెప్పబడుతూ ఉన్నటువంటి. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా న నివర్తంతే తద్ధామ పరమం మమ. సో ఇక్కడ చెప్తూ ఉన్నారు ఇంకా మరి ఆ భగవంతుని యొక్క ధామాన్ని చేరాలని చెప్పారు కదా, ఆ ధామాన్ని యొక్క వర్ణన ఇక్కడ ఇస్తూ ఉన్నారు. అట్టి నా దివ్యధామము అంటే అట్టి ఆ పరంధామము, ఆ భగవంతుని యొక్క పరంధామము సూర్య చంద్రుల లేదా అగ్ని కానీ ప్రకాశింప చెయ్యలేదు అని చెప్తున్నారు. ఆ భగవంతుని యొక్క ధామానికి సూర్యుడు లేదా చంద్రుడు లేదా అగ్ని లేదా విద్యుత్ ద్వారా ప్రకాశింపబడదు. అంటే సూర్య చంద్రుల చేత గాని అగ్ని విద్యుత్తుల చేత గాని అది ప్రకాశింపబడదు. అటువంటి ఆ దివ్యధామాన్ని చేరుకున్నటువంటి వారు ఈ భౌతిక ప్రపంచానికి తిరిగి రారు అని చెప్తున్నారు. అంటే ఇక్కడ గోలోక వృందావనము అనగా కృష్ణలోకము అని తెలియబడేటువంటి ఆధ్యాత్మిక జగత్తు అంటే ఆ శ్రీకృష్ణుని యొక్క ధామాన్ని వర్ణిస్తూ ఉన్నారు ఈ శ్లోకంలో. ఎందుకంటే ఆధ్యాత్మిక ఆకాశంలో సూర్యకాంతి గాని, చంద్రకాంతి గాని, అగ్ని లేదా విద్యుత్ అవసరమే లేదు అని చెప్తూ ఉంటుంటారు. అవన్నీ కూడా స్వయం ప్రకాశమానాలుగా ఉండేటువంటివి. ఇంకా చెప్తున్నారు ఆయన, మమైవాంశో జీవలోకే జీవభూత సనాతనః మనషష్టానీంద్రియాణి ప్రకృతి స్థాని కర్షతి. మమైవాంశో, మమ అంటే నా యొక్క, ఏవా అంటే నిశ్చయంగా, అంశ కణాలు ఎవరు? జీవభూత సనాతన అంటూ ఉన్నారు. జీవభూత అంటే బద్ధజీవుడైనటువంటి వాడు, సనాతనుడు అంటే నిత్యుడు. కానీ మన షష్టానింద్రియాని ప్రకృతి స్థానికర్షతి. మన అంటే మనసుతో కూడి, షష్టాని 6, ఇంద్రియాని అంటే 6 ఇంద్రియాలు, ప్రకృతి స్థానికర్షతి అంటే ఈ ఆ ఈ 6 ఇంద్రియాలతో వారు తీవ్రమైనటువంటి సంఘర్షణ చేస్తూ ఉన్నారు అంటూ చెప్తూ ఉన్నారు. ఈ భౌతిక ప్రపంచంలో జీవులు
భగవంతుని యొక్క శాశ్వతమైనటువంటి అంశాలుగానే చెప్తున్నారు. కానీ బద్ధ జీవనము కారణంగా, అంటే ఈ భౌతిక ప్రకృతి యొక్క సాంగత్వము కారణంగా వారు మనసును కలిగి ఉన్నటువంటి 6 ఇంద్రియాలు, ఈ 5 ఇంద్రియాలు ప్లస్ మనసు, మొత్తం 6 ఇంద్రియాలతో తీవ్రమైనటువంటి సంఘర్షణ పడుతూ ఉన్నారు అనేటువంటి చెప్తున్నారు. ముఖ్యంగా ఈ శ్లోకంలో జీవుని రూపము స్పష్టంగా చెప్పబడుతుంది. అంటే జీవుడు నిత్యమైనటువంటి వాడు, అంతేకాకుండా ఆ భగవంతుని యొక్క భిన్న అంశ. బద్ధ జీవనంలో అతడు వ్యక్తిత్వాన్ని పొందుతాడని, అలాగే ముక్త స్థితిలో భగవంతునితో ఏకమవుతాడు అనేది ఇక్కడ కాదు, ఇక్కడ చెప్పబడుతున్నది. భగవంతునికి యొక్క శాశ్వతమైనటువంటి భిన్న అంశాలే అయినప్పటికీ కూడా మరి ఆ భగవంతుడు వేదాలను అనుసరించి అపరిమితమైనటువంటి రూపాలలో విస్తరిస్తూ ఉంటాడు అని చెప్తూ ఉంటాం. సో మనకి త్వరలో ఎల్లుండి జరుపుకోబోతూ ఉన్నటువంటి కృష్ణాష్టమి, ఆ కృష్ణ అవతారం, ఆ భగవంతుడు వివిధ అవతారాలను తీసుకుంటూ ఉండేటువంటిది. మరి ఆ భగవంతుని యొక్క వివిధ అవతారాలను గురించి తెలుసుకోవడం ద్వారా ఈ ఈ క్రమంలో ఈ కృష్ణాష్టమి సందర్భంలో ఆ భగవంతుని యొక్క జన్మ కర్మ దివ్య లీలలను వినడానికి ప్రయత్నం చేయండి. ఆల్రెడీ మార్నింగ్ 5:45 to 6 షార్ట్ భాగవతం జరుగుతుంది. దానిలో కూడా జాయిన్ అవ్వచ్చు, మీ గ్రూప్లలో పెడుతూ ఉంటారు. సో ఆల్రెడీ 3 days అయినాయి, ఇంకొక 2 days క్లాసెస్ ఉన్నాయి. వెరీ కృష్ణ 3 days 12, 13, 14. సో మరి ఆ భగవంతుని దివ్యమైనటువంటి లీలలను, అంటే ఆ భగవంతుడి యొక్క జన్మ కర్మ దివ్య స్వభావమును తెలుసుకున్నటువంటి వాడు ఈ శరీరాన్ని విడిచిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులోకి రారు అని చెప్తారు. ఎందుకంటే ఈ భౌతిక జగత్తులో ఉండే జీవులన్నీ కూడా ఆ భగవంతుని యొక్క అంశాలే, ఆ గోలోక బృందావనం నుంచి వచ్చినటువంటి వాళ్ళే. కానీ ఇక్కడికి వచ్చిన తర్వాత బద్ధ జీవనం కారణంగా ఆ భగవంతుని మర్చిపోతూ ఉన్నాం. ఆ మరుపు కారణంగానే ఇక్కడ ఈ భౌతిక జగత్తులో తిరుగుతూ ఉండేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటి. ఇక్కడ ముఖ్యంగా భగవంతుడు మమైవాంశో అంటే దేవదేవుని అంశాలు అనేటువంటి పదంగా ఇక్కడ చెప్పబడుతున్నాం. అంటే జీవులందరూ కూడా భగవంతుని యొక్క భిన్న అంశాలు అనేటువంటి చెప్తున్నారు. ఇంకా చెప్తున్నారు, శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయత్. ఇంకా చెప్తున్నారు ఆయన భగవంతుడు, వాయువు వాసనను ఒక చోటి నుండి మరొక చోటికి తీసుకొని పోయినట్లుగా జీవుడు తన భిన్న భావనలను ఒక శరీరం నుండి మరొక శరీరానికి తీసుకువెళతాడు అంటూ చెప్తున్నాం. ఆ విధంగా తిరిగి వేరొక శరీరాన్ని తీసుకొని ఆ పాతదాన్ని వదిలివేస్తాడు అనేటువంటి చెప్తున్నాం. ముఖ్యంగా శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః. ఇక్కడ జీవుడు ఈశ్వరునిగా చెప్పబడుతున్నాడు. ఆ దేవదేవుడు పరమేశ్వరుడు. ఈశ్వరుడు అంటే ఆ దేహానికి తాను యజమాని అని అర్థమవుతుంది. మరి అటువంటి ఆ యజమాని తన యొక్క పరిస్థితులను, తన యొక్క మానసికమైనటువంటి స్థితులను అనుసరించి ఉన్నతమైనటువంటి స్థితికి ఎదగడం కానీ లేదా అధోగతి పాలవడం కానీ జరుగుతూ ఉంటుంది. మరి అటువంటి సూక్ష్మమైనటువంటి స్వతంత్రము ఆ జీవుడికి ఉన్నటువంటిది. అందుకే మనం వివిధ రకాలైనటువంటి దేహ మార్పులను పొందుతూ ఉండేటువంటిది. మనకి మరణ సమయంలో ఏ విధమైనటువంటి చైతన్యం ఉంటుందో దానికి సంబంధించినటువంటి అంశాలనే మనము పొందుతూ ఉండేటువంటిది.
సో ఇంకా చెప్తూ ఉన్నారు, శ్రోత్రం స్పర్శనం చ రసనం గ్రాణమేవ చ అధిష్టాయ మనచ్ఛాయం విషయానుపసేవతే. ఈ విధంగా జీవుడు వేరొక దేహాన్ని గ్రహించి, అంటే ఒక దేహం నుండి మరొక దేహానికి పోయిన తర్వాత ఆ దేహానికి తగిన విధంగానే అతని యొక్క ఇంద్రియాలు, అంటే చెవులు, కన్నులు, ముక్కు, నాలుక, చర్మములు అనేటువంటి మనసుతో కూడి ఉంటాడు, 6 ఇంద్రియాలను పొందుతాడు అని చెప్తున్నాడు. ఆ విధంగా అతడు ఆ దేహానికి సంబంధించిన ఇంద్రియార్థాలను అనుభవించును. సో అంటే ఇక్కడ చైతన్యాన్ని హరే కృష్ణ, జీవుడు తన యొక్క చైతన్యాన్ని మరి పిల్లులు, కుక్కలు గుణాలతో కలుషితం చేసుకుంటే తదుపరి జన్మ ఆ పిల్లి లేదా కుక్క లేదా పంది జన్మని పొందుతాము అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా జన్మ తీసుకున్నటువంటి ఆ దేహాన్ని పొందినప్పుడు ఆ అదే రకమైనటువంటి కళ్ళు, అంటే దానికి ఆ వాతావరణానికి అనుకూలంగా ఉండగలిగే, ఎందుకంటే మానవ జన్మ ఉందనుకోండి, ఈ పంది పెరిగేటువంటి ప్రాంతము ఆ ప్రదేశాన్ని చూస్తే మన కళ్ళతో చూస్తే మనకు ఒకేసారి గగురుపాటుగా అనిపిస్తూ ఉంటుంది. అక్కడ ఉండే వాసన చూస్తే మన ముక్కులు, నాసికలు పగిలిపోతే తనతో వామిటింగ్ సెన్సేషన్ వస్తుంది కదా. సో చర్మానికి గింత మట్టి అంటితే మనం వెంటనే కడిగేసుకుంటాం, అది మంచిగా అందులో బొరులుతూ ఉంటుంది. అంటే ఆ విధమైనటువంటి దేహ సంబంధమైనటువంటి ఇంద్రియాలు, ఆ ఇంద్రియాలు దాని స్పర్శ ఆ విధంగా అది ఆనందంగా అనుభవిస్తూ ఉంటుంది అని చెప్తూ ఉంటారు. మరి ఎందుకంటే దీనికి ఉదాహరణగా చెప్తూ ఉంటారు, ఒకసారి ఒక ఋషి లేదా దేవత స్వభావాలు కలిగినటువంటి వాడు తాను చేసిన తప్పు కారణంగా, తనలో కలిగిన భావాల కారణంగా శపించబడి పంది జన్మ పొందమని చెప్తారు కొంతకాలం. అయితే అతడు పంది జన్మ తీసుకున్నాక అయిపోతుంది ఇక వచ్చి, అయితే తను వెళ్ళిపోయే ముందు తన శిష్యులతో చెప్తారట, నేను పంది అబ్బో ఆ జన్మలో నేను ఉండలేను, నన్ను ఎరకబట్టి ఆ జన్మ నుండి నాకు ముక్తి కలిగించండి అని అడుగుతాడండి. సరేలే అని చేస్తే శిష్యులు కూడా ఆ విధంగా ప్రయత్నం చేస్తూ చేస్తూ చివరికి దొరకబట్టుకుంటారట ఒక పని నుంచి. బట్టి గురువు గారు, మరి మీరు అయిపోయింది, మీ ఈ శాపం కూడా అయిపోతుంది, మరి ఇక వచ్చేసేయండి, ఈ జన్మ వదిలేసి రండి అంటే, ఏంటి ఏమనుకుంటున్నారు, ఇక్కడ నా సంతానము ఇదంతా నా ఇల్లు చూడండి ఎంత బాగుందో, నాకు ఈ పిల్లలు వీళ్ళంతతో నేను ఎలా వదిలేసి రావాలి వీళ్ళని అని అంటారు. అది బద్ధ జీవులు కాదు. సో కాబట్టి ఆ విధంగా ఆ దేహానికి అనుకూలమైనటువంటి ఇంద్రియాలు వాటిని చూస్తూ ఉంటాం. కొన్ని కొన్ని జీవులు జీవించేటువంటి విధానం ఏ విధంగా ఉంటుందో కూడా చూస్తూ ఉంటున్నాం. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢా నాను పశ్యంతి జ్ఞాన చక్షుషా. సో చెప్తూ ఉన్నారు ఇంకా, ఓ అర్జున, జీవుడు తన శరీరాన్ని ఏ విధంగా విడిచిపెడతాడో, ప్రకృతి 3 గుణముల ప్రభావంతో ఎలాంటి శరీరాన్ని అతడు అనుభవిస్తూ ఉన్నాడో మూర్ఖులు తెలుసుకోలేరు అంటూ చెప్తూ ఉన్నారు. సో ఇంతకుముందు చెప్పినట్లుగా జీవుడు తన దేహము ఏ విధంగా విడిచిపెడతాడో, అలాగే ప్రకృతి గుణ ప్రభావంతో ఏ రకమైనటువంటి దేహాన్ని అతడు అనుభవిస్తూ ఉన్నాడో ఈ మూర్ఖంగా ఉండే బద్ధ జీవుడు తెలుసుకోలేడు అని చెప్తున్నాడు. కానీ ఎవడైతే జ్ఞాన శిక్షణ పొందుతాడో, అంటే జ్ఞానంలో శిక్షణ పొందినటువంటి కళ్ళను కలిగినటువంటి వాడు ఇవన్నీ చూడగలుగుతాడు, అంటే ఆధ్యాత్మిక దృష్టి కలిగిన వాడు ఇవన్నీ కూడా చూడగలుగుతారు అని చెప్తుంటాడు. ఎందుకంటే జీవుడు తన ప్రస్తుత దేహాన్ని విడిచిపెట్టే పద్ధతి కానీ, తరువాత జన్మలో అతడు ఏ దేహాన్ని పొందబోతూ ఉన్నాడు అనే విషయం కానీ, మరి ఒక ప్రత్యేకమైనటువంటి దేహంలో తాను ఎందుకు ఉంచబడుతున్నాను అనే విషయాన్ని కానీ మరి జ్ఞానం లేనిది మనిషి అర్థం చేసుకోలేడు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నట్టు. కనుక
భగవద్గీత ఇతర ప్రామాణికమైనటువంటి గ్రంథాలను చదివి ఒక ప్రామాణికమైనటువంటి గురువును ఆశ్రయించి ఆయన ద్వారా విని నేర్చుకున్నటువంటి జ్ఞానము దానికి అవసరము అని చెప్తారు. సో ఉదాహరణకి మనం చూస్తే ఒక వెహికల్లో ఏదైనా ప్రాబ్లం వచ్చింది అనుకోండి, ఆ ఇంజన్ పైన మనకి సరైన అవగాహన లేకపోతే దాన్ని మనం ఏం చేయలేము, చిన్న ప్రాబ్లం అన్నా. కానీ దానిపైన శిక్షణ పొందినటువంటి ఒక మెకానిక్ లేదా ఇంజనీరింగ్ చేసినటువంటి వాళ్ళు ఈజీగా ప్రాబ్లమ్స్ ని సాల్వ్ చేయగలుగుతూ ఉంటారు కదా. సో అదే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేత సహా. ఆత్మానుభూతిలో నెలకొని ఉన్న యోగులు దీనినంతా స్పష్టంగా చూడలేరు. అభివృద్ధి మరి ఆ ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినా ఏమి జరుగుతుంది అనేటువంటి విషయాలను వాళ్ళు తెలుసుకోలేరు అంటూ చెప్తూ ఉన్నారు. ఈ విధంగా ఈ జనన మరణ చట్టాలలో నిరంతరము తిరుగుతూ ఉండడమే తప్ప వాళ్ళు ఎందుకు ఏ విధంగా ఈ జన్మలో ఒక దేహం తర్వాత మరొక దేహాన్ని అంటే 84 లక్షల రకాలైనటువంటి జీవజాతులలో అంటే దేహాలలో ఎందుకు తాను ఉంచబడుతున్నాను అనేటువంటి విషయాన్ని అతడు ఏ విధంగానూ తెలుసుకోలేరు అనేటువంటి చెప్తుంది. ఎందుకంటే మనకి ఇక్కడ ఆధ్యాత్మిక యోగి నచ్చైవ అని చెప్పబడుతూ ఉన్నటువంటిది. మరి ఎందుకంటే యోగిన అంటే యోగులు, నచ్చైన అంటే ఇక్కడ చూడలేరు అని అంటే ఎవరైతే ఆ జ్ఞానాన్ని పొందుతారో మాత్రమే చూడగలుగుతారు అనేటువంటిది ఇక్కడ. అంటే మరి ఇంతకుముందు విషయంలో ఆ మూర్ఖులైనటువంటి వాళ్ళు దేహాన్ని ఏ విధంగా విడిచిపెడుతున్నారో, ప్రకృతి ప్రభావాలతో ఎటువంటి పరిస్థితులను తాను అనుభవిస్తున్నాడో తెలుసుకోలేడు అని చెప్పబడినటువంటి. కానీ ఆత్మానుభూతిలో నెలకొన్నటువంటి యోగులు దీనిని అంతా స్పష్టంగా చూడగలుగుతారు. కానీ మనసు అభివృద్ధి చెందని మరియు ఆత్మానుభూతిలో నెలకొనని వారు ఎంత ప్రయత్నించినా ఏమి జరుగుతుందో చూడలేరు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. వాస్తవానికి నిజంగా యోగ పద్ధతిలో అంటే మరి కృష్ణ భక్తి భావనలో ఉండి ఆత్మ ప్రపంచాన్ని భగవంతుణ్ణి అనుభూతం చేసుకున్న వారే అంటే విశుద్ధ భక్తి యోగంలో నెలకొన్నటువంటి యోగులు మాత్రమే ఈ విషయాలను అర్థం చేసుకోగలరు అంటూ చెప్తుంది. ఇంకా చెప్తున్నారు, యదాదిత్య గతం తేజో జగద్వాసాయతే యచ్చంద్రమసి యచ్చాగ్నౌ తత్తేజో విద్ధి మామకం. సో ఇంకా చెప్తూ ఉన్నారు, ఈ మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని తేజస్సు నా నుండి వస్తుంది, చంద్రుడి వైభవము మరియు అగ్ని తేజస్సు కూడా నా నుండే కలుగుతూ ఉన్నాయి అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి విషయం కూడా. ఎందుకంటే సమస్త సూర్యమండలాన్ని ప్రకాశింపచేస్తున్నటువంటిది సూర్యుడు కదా. మరి అటువంటి ఆ సూర్యుడు మరి శక్తిని ఆ భగవంతుడి నుండి పొందుతూ ఉన్నాడు. మొత్తం ప్రపంచంలోని చీకటిని చెదరగొట్టే సూర్యుని యొక్క తేజస్సు కూడా భగవంతుడికి నుండే సాధ్యమవుతుంది అని చెప్తున్నాం. అలాగే చంద్రుడి యొక్క వైభవాలు కూడా మరి ఆ భగవంతుని యొక్క తేజస్సు నుండే కలుగుతూ ఉన్నాయని చెప్తారు. ఎందుకంటే సాధారణంగా మనకి అగ్ని సహాయంతో ఎన్నో పనులు జరుగుతూ ఉండేటువంటివి కదా.
మరి ఇక్కడ సూర్యోదయము అగ్ని చంద్రకాంతి జీవులకు ఎంత క్రమంగా ఉంటుంది. వాటి సహాయం లేకుండా ఏ జీవుడు కూడా జీవనాన్ని కొనసాగించలేడు, బతకలేడు కదా. మరి అటువంటి ఆ సూర్య చంద్రులలోని కాంతి తేజము శ్రీకృష్ణ భగవాను నుండే వస్తూ ఉన్నది అని మనిషి అర్థం చేసుకోగలిగితే అతడు కృష్ణ భగవానుని అంటే కృష్ణ భక్తి ప్రారంభం అవుతుంది అని చెప్తారు. ఎందుకంటే చంద్రకాంతి ద్వారా సస్యాలన్నీ కూడా పోషింపబడతాయి. చంద్రకాంతి ఎంత ఆనందకరంగా ఉంటుందంటే దేవదేవుని అయినటువంటి ఆ కృష్ణుని యొక్క అనుగ్రహంతోనే మరి తాము జీవిస్తూ ఉన్నాము అనేటువంటిది అర్థం చేసుకోగలుగుతారు అని చెప్తారు. ఎందుకంటే మనం చూస్తాం కదా సమయాలలో పౌర్ణమి వెన్నెలలో ఆ చంద్రుడు ఎంతో ఆహ్లాదకరంగా మనకి గోచరిస్తూ ఉంటుంటారు. మరి ఆ చంద్ర కాంతి వలననే మనకి వివిధ రకాలైనటువంటి ఔషధులు కూడా తయారవుతూ ఉన్నాయని చెప్పబడుతూ. సో ఇంకా చెప్తున్నారు, గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి షౌషధీ సర్వాః సోమో భూత్వా రసాత్మకః. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను. గామా విశ్యస్య భూతాని, గాం అంటే ఇక్కడ గ్రహాలలోనికి, అవిశ్య ప్రవేశించి, భూతాని జీవులను, నేను ప్రతి గ్రహంలోనికి ప్రవేశిస్తాను. మరి నా శక్తి ద్వారా అవి కక్షలో నిలిచి ఉన్నాయి. నేను చంద్రుడినై అన్ని ఔషధులకు జీవన రసాన్ని సమకూరుస్తాను అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే ఆ భగవంతుని యొక్క శక్తి చేతనే సకల గ్రహాలు గాలిలో తేలియాడుతూ ఉన్నాయి అనేది మనం అర్థం చేసుకోవలసినటువంటి. అలాగే భగవంతుడు ప్రతి అణువులోనికి, ప్రతి గ్రహంలోనికి, ప్రతి జీవుల్లోనికి కూడా ప్రవేశించేటువంటి వాడు. ఎందుకంటే ఆయన సర్వంతర్యామి, సర్వము వ్యాపించి ఉన్నటువంటి వాడు. ఆ దేవదేవుని యొక్క ఒక ప్రధాన అంశే పరమాత్ముడు అన్ని గ్రహాలలోనికి, విశ్వాలలోనికి, చివరికి ఆ పరమాణువుల్లోనికి కూడా ప్రవేశిస్తాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి అంశం. అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. ఇంకా చెప్తున్నారు, ఓ అర్జున, నేను సకల జీవుల, అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ యొక్క జఠరాగ్నిని, అంటే నేను సకల జీవులలోని, ఆ సకల జీవుల యొక్క దేహాలలోని, శరీరాలలోని జీర్ణం క్రియకు అవసరమైనటువంటి జఠరాగ్ని అని చెప్తూ ఉంటారు. మరి ప్రాణ అపాన వాయువులతో, అంటే ఉచ్ఛ్వాస నిశ్వాసల ద్వారా వచ్చేటువంటి ఆ ప్రాణ అపాన వాయువులతో కలిసి నేను 4 రకాల ఆహార పదార్థాలను జీర్ణింప చేస్తాను అంటూ చెప్తున్నా. పచామ్యన్నం చతుర్విధం, 4 రకాలుగా ఆ తీసుకోబడేటువంటి ఆహార పదార్థాలని ఆయన జీర్ణింప చేస్తాను నేను అంటూ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశం. ఏంటి మనం తీసుకునేటువంటి 4 రకాలైనటువంటి పదార్థాలు అంటే ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి నమిలేవి, అలాగే చీకేవి, త్రాగేవి, మరి నాకేవి అనేటువంటి 4 రకాలు. నమిలేవి, తర్వాత చీకేవి,
లేదా పీల్చేవి అని చెప్తుంటాం. ఆ తర్వాత తాగేటువంటివి, ఇక నాకేవి అనేటువంటి ఆ 4 రకాలైనటువంటి పదార్థాలను ఆ భగవంతుడు జఠరాగ్ని ద్వారా జీర్ణింప చేస్తూ ఉన్నాను అంటూ చెప్పబడుతుంది. ఎందుకంటే కడుపులోనికి పంపించినటువంటి సమస్త ఆహారాన్ని అరిగించడంలో దాని అగ్ని, అంటే ఆ జీర్ణ వ్యవస్థలో అగ్ని ఉన్నది అని ఆయుర్వేద శాస్త్రంలో చెప్పబడుతూ ఉంటుంది. ఆ జీర్ణ వ్యవస్థలో అగ్ని మండినప్పుడే మనకి ఆకలి ఉంటూ ఉంటుంది. అగ్ని మండకపోతే ఆకలి వేయదు. అదే మరి జఠర రసము అని చెప్తారు. హైడ్రోక్లోరిక్ యాసిడ్, జఠరిక్ యాసిడ్ అని చెప్తూ ఉంటారు. దానివల్లనే అది మనం తీసుకున్నటువంటి ఆహార పదార్థాలన్నీ కూడా అరిగించబడుతూ ఉన్నాయి అనేటువంటిది మనము ఇక్కడ తెలుసుకోవలసినటువంటి. మరి ఇవన్నీ అరగడానికి, ఆహార పదార్థాలన్నీ అరగడానికి సహాయపడేటువంటిది ఆ భగవంతుడే అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది ఈ శ్లోకంలో ముఖ్యంగా. సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేవ వేద్యో వేదాంత కృదు వేద విదేవ చాహం. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, నేను ప్రతి ఒక్కరి హృదయంలో ఆసీనుడనై ఉన్నాను. నా నుండి జ్ఞాపక శక్తి, జ్ఞానము, మతిమరుపు కలుగుతాయి. అన్ని వేదాల ద్వారా నేను తెలిసి ఉండాలి. నిజానికి నేను వేదాల యొక్క కర్తను మరియు వేదాలను తెలుసుకున్నవాడను నేనే అంటూ ఆ భగవంతుని గురించి ఇక్కడ చెప్తున్నాను. అంటే ఆ భగవానుడు పరమాత్ముని రూపంలో ప్రతి ఒక్కని హృదయంలో ఉన్నాడు అని చెప్తున్నారు. మరి ఆ విధంగా హృదయస్థ పరమాత్ముడి నుండే సమస్త కలాపాలు ఆరంభమవుతూ ఉన్నాయి అని చెప్తున్నారు. ఎందుకంటే ఆయన ద్వారానే జ్ఞాపక శక్తి అయినా, జ్ఞానమైన, మతుమరుపైనా కలుగుతుంది. ఆ భగవంతుడిని ఆశ్రయించినప్పుడే జరుగుతూ ఉంటుంది. అందుకే ఇక్కడ మతిమరుపు అంటే జీవుడు తన పాత జీవితానికి సంబంధించిన ప్రతిదీ కూడా మర్చిపోతాడు. అంతకుముందే చూసాం భగవద్గీత 4వ అధ్యాయంలో అర్జునుడు అడిగితే చెప్తారు, నీకు నాకు అనేక జన్మలు గడిచినవి అర్జున, కానీ నీవు ప్రతి జన్మకు సంబంధించిన విషయాలు మర్చిపోయావు, నాకు అన్నీ గుర్తుంటాయి. అది భగవంతుని యొక్క దివ్య స్వరూపం కదా. సో ఆ విధంగా ప్రతి ఒక్కరు హృదయాలలో ఆసీనుడై ఉన్నటువంటి ఆ పరమాత్ముడు సకల కలాపాలు ప్రారంభమయ్యేటువంటివి. అలాగే జీవుడు తన యొక్క పాత జీవితానికి సంబంధించిన విషయాలను మర్చిపోవడము, మరి కనుక మరి ఆ భగవంతుడు సాక్షిభూతమైనటువంటి ఆ భగవంతుని నిర్దేశానుసారమే అతడు పనిచేయవలసి వస్తూ ఉంటుంది అని చెప్పబడుతున్నటువంటి. సో ఇంకా చెప్తున్నారు, ద్వావిమౌ పురుషౌ లోకే క్షరచాక్షర ఏవ చ క్షర సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, క్షరుడు అక్షరుడు అనే 2 తరగతుల జీవులు ఉన్నారు అంటూ చెప్తున్నారు. ఇక్కడ క్షరుడు అంటే క్షీణించిపోయేటువంటి వాడు, నశింపు చెందేటువంటి వాడు. అక్షరుడు అంటే నశింపు లేనటువంటి వాడు, శాశ్వతంగా ఉండేటువంటి వాడు.
అనే రెండు తరగతులు ఈ భౌతిక ప్రపంచంలో ఉన్నటువంటి ఈశ్వరుడుగా పిలువబడేటువంటిది. హరే కృష్ణ మాతాజీ, వినిపిస్తుందా? హరే కృష్ణ. స్వప్న మాతాజీ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు. ఎందుకంటే క్షరుడు అక్షరుడు అంటే భౌతిక జగత్తులో ఉండేటువంటి జీవులందరూ కూడా మరి అంటే దేహాలు, భౌతికమైన దేహాన్ని పొందినటువంటి వాళ్ళు ఇక నిరంతరము క్షీణించి, ఈ దేహం క్షీణించి మరలా ఒక జన్మ నుండి ఇంకొక జన్మను పొందుతూ ఉండేటువంటి వారు. కానీ ఆధ్యాత్మిక జగత్తులోకి వెళ్ళినటువంటి వారు శాశ్వతంగా ఇక దివ్యమైనటువంటి ఆ ఆనందాన్ని అనుభవిస్తూ మరలా ఈ భౌతిక జగత్తుకు రాకుండా ఉండేవారుగా పిలువబడుతూ ఉండేటువంటిది. ఎందుకంటే మనకి రెండు తరగతులైనటువంటి జీవులు ఉన్నారు అనేటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే నిరంతరము అంటే ఒక రకంగా చెప్పాలంటే బద్ధ జీవులు, ముక్త జీవులుగా చెప్పబడుతూ ఉన్నటువంటిది. ఈ బద్ధ జీవులు ఎప్పుడు కూడా మనసు మరియు 5 ఇంద్రియాలతో కలిసి ఈ జగత్తులో సంఘర్షణ పడుతూ ఉన్నటువంటి జీవులు ఈ భౌతికమైనటువంటి దేహాలను కలిగి ఉంటారు అని చెప్తారు. ఈ దేహాలు నిరంతరము మార్పు చెందుతూ ఉండేటువంటివి. కనుక మరి జీవుడు బద్ధుడై ఉన్నంత వరకు కూడా భౌతిక పదార్థాల సంపర్కం వలన ఈ దేహాలు మారుతూనే ఉంటూ ఉండేవి. అతడు క్షరుడుగా ఉంటాడు. కానీ ఆధ్యాత్మిక జగత్తును, ఆ భగవంతుని ఆశ్రయించి ఆ భగవద్ధామాన్ని చేరుకున్నవాడు మరలా ఇక వేరువేరు దేహాలను పొందవలసినటువంటిది లేదు. శాశ్వతమైనటువంటి నిత్యమైన దేహాన్ని అతడు అక్షరుడుగా ఉండేటువంటి దేహాన్ని ఉంటాడు. ఇంకా చెప్తున్నారు, ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్తవ్యయ ఈశ్వరః. ఈ ఇద్దరితో పాటుగా అంటే ఆధ్యాత్మిక జగత్తులోను, భౌతిక జగత్తులోను అంటే బద్ధజీవుడు, ముక్తజీవులు అనేటువంటి ఆ ఇద్దరితో పాటు అంటే క్షరుడు అక్షరుడు అనేటువంటి ఆ ఇద్దరితో పాటుగా 3 లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తున్నట్టి నాశన రహితుడైన పరమేశ్వరుడు, పరమాత్ముడు అనే సర్వోత్తముడు అయిన పురుషుడు ఉన్నాడు అర్జున అంటూ చెప్తూ ఉన్నారు. అంటే ఈ క్షరుడు అక్షరుడు అనేటువంటి ఇద్దరే కాకుండా ముల్లోకాలలోనికి ప్రవేశించి వాటిని భరిస్తూ ఉన్నటువంటి సాక్షాత్తుగా అవ్యయ ప్రభువు పరమాత్ముడు అనే సర్వోత్తముడైన పురుషుడు ఉన్నాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. ఇంకా చెప్తున్నారు, యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రతిత పురుషోత్తమా. ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, మరి ఈ క్షరుడు అక్షరుడు అనేటువంటి ఇద్దరికీ అతీతముగా దివ్యమైనటువంటి వాడను అయిన మరియు ఉత్తమముడును అయిన కారణంగా నేను ఈ ప్రపంచంలోను వేదములలోను పురుషోత్తమునిగా ప్రసిద్ధి చెందాను అంటూ ఆ భగవంతుని గురించినటువంటి దివ్య జ్ఞానాన్ని
ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. సో మరి దేవదేవుడైనటువంటి శ్రీకృష్ణుడు బద్ధజీవుడే గాని ముక్తజీవుడే గాని ఎవడు కూడా అతిశయించలేడు అనేది ఇక్కడ చెప్పబడుతున్నది. పురుషోత్తముడుగా, అందుకే అతడు పురుషులందరిలోనూ సర్వశ్రేష్ఠుడు అని చెప్పబడినటువంటిది. కనుకనే పురుషోత్తముడుగా, ఉత్తమమైన పురుషుడుగా, సర్వశ్రేష్ఠుడుగా చెప్పబడుతున్నటువంటి. మరి జీవులు భగవంతుడు వ్యక్తిగతులని ఇప్పుడు ఇక్కడ చాలా స్పష్టంగా చెప్పబడుతూ ఉన్నటువంటిది. అయితే భేదం ఏంటంటే బద్ధావస్థలో కానీ ముక్తావస్థలో కానీ జీవులు పరిమాణంలో భగవంతుని అచింత్యమైనటువంటి శక్తులను వారు అధిగమించలేరు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతుడు చర్మకాంతి అయినటువంటి, అంటే ఆ అత్యున్నతమైనటువంటి తన ఆధ్యాత్మిక తేజమును ప్రదర్శించి విస్తరింప చేస్తున్నాడు. మరి ఆ దేవదేవునికి పరమాత్మ కూడా పరమాత్మ రూపం కూడా ఉన్నది అనేటువంటి చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమ స సర్వవిద్భజతి మాం సర్వభావేన భారత. ఓ అర్జున, సందేహం లేకుండా నన్ను పురుషోత్తమునిగా తెలుసుకున్నవాడు సమస్తము తెలిసినవాడు అంటూ చెప్తున్నా. ఓ భరతవంశీయుడా, అందువల్ల అతను నా పూర్తి భక్తియుత సేవలో నెలకొంటాడు. ఎందుకంటే జీవుల యొక్క సహజ స్థితి మరి పరతత్వం యొక్క సహజ స్థితిని గురించి పలు తాత్వికమైనటువంటి కల్పనలు ఉన్నాయి అని చెప్తున్నారు. అయితే ఇక్కడ ఈ శ్లోకంలో మరి శ్రీకృష్ణుడు తనను భగవంతునిగా తెలుసుకున్నటువంటి వాడు ఎవడైనా నిజానికి సమస్తాన్ని ఎరిగినటువంటి వాడుగా చెప్తూ ఉన్నాడు. అంటే పరిపూర్ణమైనటువంటి ఆ జ్ఞానాన్ని పొందినటువంటి వాడుగా చెప్తూ ఉన్నారు. మరి వేద జ్ఞానము అంటే శృతి అంటే వినడం ద్వారా నేర్చుకునేదిగా చెప్పబడుతుంది. నిజానికి మనిషి ఆ వేద సందేశాన్ని శ్రీకృష్ణుడు మరియు అతని యొక్క ప్రతినిధి వంటి ప్రామాణికుల నుండే స్వీకరించాలి అని చెప్తారు. అందుకే మనం ఏదైనా అంశాలను, ఆధ్యాత్మికమైనటువంటి అంశాలను గురు పరంపరలో ఉన్నటువంటి వాళ్ళ నుండే వినాలి అని చెప్తూ ఉంటుంటారు. ఇక్కడ భజతి అంటే ఆ భగవంతునికి మరి సేవ చేసేటువంటి సేవా సంబంధంలో వాడబడేటువంటి పదంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఇంతకుముందు కూడా మనం చూసాం, అనేక జన్మల తదుపరి సర్వము వాసుదేవమయము అని తెలుసుకోవడం కదా. సో మరి దానికి ఆ విధంగా తెలుసుకున్నటువంటిది వాడు ఆ భగవంతునికి శరణాగతుడవుతాడు. సో అలా శరణాగతులైనటువంటి వాళ్ళు మాత్రమే ఆ భగవంతుని యథార్థంగా తెలుసుకొని ఆ బ్రహ్మభూత స్థితిని పొందగలుగుతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇక ఈ అధ్యాయంలోని చివరి శ్లోకంలో ఈ విధంగా చెప్తున్నారు, ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘా ఏతద్ బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యచ్చ భారత. ఓ పాపరహితుడవైన అర్జునా, వేద శాస్త్రాలలోని చాలా రహస్యమైన భాగం ఇప్పుడు నా ద్వారా నీకు వెల్లడైంది. దీనిని అర్థం చేసుకున్నవాడు ఎవడైనా
బుద్ధిమంతుడవుతాడు మరియు అతని ప్రయత్నాలు పరిపూర్ణతను పొందుతాయి అంటూ చెప్పబడుతుంది. సో ఏదైతే ఇప్పుడు చెప్పబడుతుందో ఈ శ్లోకంలో, ఏతే గుహ్యతమం శాస్త్రం, వేదాలలో చాలా గుహ్యతమం, చాలా రహస్యమైన భాగం. ఇదముక్తం మయా నగా, ఓ పాపరహితుడవైన అర్జున నీకు చెప్పబడింది. ఉం? మరి దీనిని అర్థం చేసుకున్నటువంటి వాడు ఎవడైనా బుద్ధిమంతుడవుతాడు, అతని యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను చెందుతాయి అని చెప్పబడుతుంది. సో వేదాల యొక్క సమస్త శాస్త్రాల యొక్క సారం ఈ శ్లోకంలో స్పష్టంగా చెప్పబడింది. అంటే ఆ దేవదేవుని చేత ఇవ్వబడినటువంటి విధంగానే మనిషి ఈ జ్ఞానాన్ని అర్థం చేసుకోవాలి అని చెప్తారు. ఆ విధంగా బుద్ధిమంతుడు దివ్య జ్ఞానంలో పరిపూర్ణుడు అవుతాడు అని చెప్తారు. మరి ఈ తత్వాన్ని అర్థం చేసుకుని అతని దివ్య సేవలో నెలకొనడం ద్వారా ప్రతి ఒక్కడూ కూడా ఈ ప్రకృతి త్రిగుణాలను, సమస్త కల్మషాల నుండి ముక్తుడవుతాడు. నిన్న చెప్పారు కదా, ఆ మూడు గుణాలను అధిగమించిన వాడు అని చెప్పి. సో అలా అది ఎలా సాధ్యమవుతుందంటే ఆ భగవంతునికి శరణాగతి పొంది ఆయన యొక్క దివ్యమైనటువంటి ఆయన చెప్పిన బోధనలను అవగాహన చేసుకొని ఆయన యొక్క దివ్యమైన సేవలో నెలకొనడం ద్వారానే ప్రతి జీవుడు కూడా ఈ ప్రకృతి త్రిగుణాలను, సత్వ రజో తమో గుణాలను అధిగమించి వాటి యొక్క కల్మషాల నుండి ముక్తుడవుతాడు. ఆధ్యాత్మికమైనటువంటి అవగాహన పద్ధతి కూడా అదే అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. మరి దానికి ప్రతి ఒక్కడు కూడా కృష్ణ భక్తి భావనలో నెలకొనాలి అని చెప్తారు. అలా కృష్ణ భక్తి భావనలో నెలకొని వాడే బుద్ధిమంతుడు, పవిత్రుడు కావాలి అని చెప్తూ ఉంటారు. మరి ఎవడైనా ఆ కృష్ణ భగవానుల వారి గురించి సరైనటువంటి అవగాహనకు రానంత వరకు, అంటే భగవద్గీతలో ఆ భగవంతుని గురించి చెప్తూ ఉన్నటువంటి విషయాలను అవగాహన చేసుకోనంత వరకు కూడా మరి ఎంతో మరి సాధారణంగా ఎవడు కూడా ఇక అతడు పరిపూర్ణుడు కాలేడు అని చెప్తారు. భక్తియుత సేవలో నెలకొనంత వరకు మరి అతడు పరిపూర్ణంగా బుద్ధిమంతుడు కానే కాడు అని చెప్తున్నారు. మరి ఇది ఆ విశుద్ధ భక్తుల యొక్క సాంగత్యంలో పూర్ణ కృష్ణ భక్తి భావనలో మనిషి భక్తి యోగమును నిర్వహిస్తూ ఉన్నప్పుడు, భక్తిలో నిమగ్నమైనప్పుడు ఈ త్రిగుణాలను అధిగమించగలిగి తద్వారా ఈ భవబంధనాల నుండి అతడు ముక్తుడు కాపాడతాడు అనేటువంటిది చెప్తున్నటువంటి. ముఖ్యంగా ఈ హృదయ దౌర్బల్యాన్ని వదిలివేసి ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకుని ఆ భగవంతుడు బోధించిన ఈ పురుషోత్తం యోగంలో ఆ భగవంతుడు బోధించినటువంటి బోధనలను సరి అయిన పద్ధతిలో అవగాహన చేసుకున్నటువంటి వాడు మరి అలాంటి వాడి యొక్క ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను సాధించగలవు అంటూ చెప్తూ ఉన్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై.